네, 안녕하십니까. 술마실입니다. 지금 제가 산자락에 나와 있습니다. 산자락에 지금 이 식물이 지금 한창 붉은 열매를 맺고 이렇게 아주 활발하게 지금 크고 있네요. 바로 산뽕나무입니다. 산뽕나무. 그 다음에 이 산뽕나무는 뽕나무과에 속하는 식물이죠. 그리고 보통 그 핵심으로서는 뭐 호생이라 부르기도 하고 그렇습니다. 보통 이 개화기는 보통 4월에서 5월 정도에 꽃이 피고요. 열매는 지금 이 5월 말부터 이렇게 많이 익기 시작합니다. 그 다음에 이 산뽕나무는 뽕나무가에 잎지는 넓은 잎 작은 큰키나무로 여러 줄기가 올라와서 키가 약 8m 정도까지 비스듬히 자랍니다. 그리고 가지가 비스듬히 이제 뻗어서 위쪽에 둥근 타원형이 되기도 하죠. 주로 이제 산뽕나무의 그 서식지는 낮은 산이나 깊은 산까지 약 1000m, 1000m 고지 이하의 기슭에 양지바른 곳에 서식하는 그런 식물입니다. 이 산뽕나무의 특징은 열매가 아주 적습니다. 지금 보고 계시죠? 열매가 아주 적어요. 요즘은 그 이렇게 계량점 어디를 보니까 이제 뽕나무 보니까 거의 뭐 포도만 하더라고요. 그런데 이거는 아주 지금 적습니다. 지금 보고 계시죠? 이 특징입니다. 그 다음에 그 꽃은 보통 4 내지 5월에 피죠. 그리고 이 꽃이 지면은 이런 열매가 맺기 시작하면서 이제 6월 달로 가면서 점점 이렇게 까맣게 익게 되죠. 그리고 6월 달에 이제 과육이 있는 이제 작은 알갱이가 보통 1.5cm 정도 긴 타원형의 열매를 맺게 되고요. 나중에 붉은 빛에서 점점 검은색으로 바뀌게 되는 것입니다. 그 다음에 이 뽕나무의 그 줄기의 특징은 어린 나무는 이제 밝은 회갈색을 띠고요. 아주 밋밋합니다. 그리고 갈색 껍질륜이 아주 많은 것이 줄 껍질의 특징이 되겠습니다. 그 다음에 이 산뽕나무가 여러 가지 용도로 쓰이는데요. 주로 약용으로서는 고혈압, 신경통, 그 다음에 손밭 저림, 그 다음에 중풍, 기침, 감기, 간질환 등이 주로 쓰이고요. 식용으로는 나물로서 드실 수 있고, 또 차로 드실 수 있고, 또 과육은 과실로 드실 수 있겠죠. 그리고 이 뽕나무는 여러 가지 그 양리성 성분이 있다 그러는데 일반 뽕나무와 같은 약재죠. 일반 뽕나무도 약재였습니다. 그런데 산에서 자라서 그런지 일반 뽕나무보다 약효가 상당히 좋은 걸로 그렇게 알려져 있습니다. 그래서 보통 이 산뽕나무를 약용식물로서는 일반 뽕나무보다 더 가치를 두고 있다, 이렇게 볼 수 있겠습니다. 뽕잎을 보통 상엽이라고 그러죠. 가지를 상지라고 부릅니다. 그 다음에 열매는 그러니까 소위 말해서 오디, 가을에 채취해서 햇빛이 말려서 쓰거나 생컷을 쓰기도 하죠. 시원홍어서는 간질환, 심장병, 변비, 기울림증 등에 주로 쓰이고요. 보통 이제 10g을 물 이제 700ml 넣고 달여서 마시죠. 그리고 강장제로서는 생것을 술에 타서 술을 담가서 그렇게 드시기도 합니다. 그 다음에 어린 잎은 데쳐서 나물로 주로 먹죠. 그것도 차로 마시기나, 익은 열매는 당연히 이제 과실로 먹는 것이죠. 네, 오늘은 지금 이 시기에 아주 산자락이 피고 그다음 펴서 붉은 열매가 맺고 있는 약효도 있는 산뽕나무에 대해서 제가 말씀을 드렸습니다. 네, 이상 숨마실 TV였습니다. 시청자 여러분 대단히 감사합니다.